บาปมาเมื่อลูน บุญมาเมื่อลา กำเหยปามาเมื่อซอย จาดพริกขี้หนู ดีปลีพริกน้อย เกี๊ยวแล้วหากฮ้อนตี้ลูน โบราณว่าไว้ ตกก่อนเป๋นขุน ใผตกเมื่อลูนได้เป๋นขี้ข้า กระตำก๋านสังยังบ่ได้หน้า จะไปฟั่งตุมลาขว้างละ หื้อแป๋งใจ๋นิ่มขันติมานะ ก้อยอดอยู่สร้างทำไป เต็มใผบ่ฮู้ แต่ตั๋วเฮานั้นฮู้อยู่แก่ใจ๋ ผลตี้ออกไป งามเหมือนหล่อเบ้า งามเหมือนหล่อเบ้า เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธา มาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาภาพพระครูวิโรจน์ชยาภรณ์ ก่อนอื่นต้องขออนุโมทนากับโยมแม่สมบูรณ์ มาจ๊ะ จากบ้านดงป่าลัน อำเภอฝาง ตี้ได้ถวายลิ้นจี่ มาเถิงยังตี้วัดโบสถ์น้ำดิบเป๋นตี้เรียบร้อย ถวายพระสงฆ์องค์สามเณร ได้ฉันได้กิ๋นกั๋น ก่อนไปโรงร่ำโรงเรียน ห่อไปโรงเรียนตวย เนาะ ก็ต้องอนุโมทนาเน่อ โยมแม่สมบูรณ์ มาจ๊ะ จากบ้านดงป่าลัน อำเภอฝาง ตี้ได้น้อมถวายมา แล้วก็เจริญปอนยินดีต้อนรับศรัทธาญาติโยมเข้าสู่รายก๋านในค่ำคืนนี้ ในวันพรุ่งนี้นั้นก็เป๋นวันพระวันศีล ศรัทธาญาติโยม เป๋นเดือน 8 ดับ เดือน 9 จะออกละ เฮาต้านตังหลายตี้จังหวัดเจียงใหม่ ตี้จังหวัดละปูน เปิ้นมีประเพณีใส่ขันดอกปู๋จาเสาอินทขิล หรือว่าเสาหลักเมือง ตี้เจียงใหม่ก็ตี้วัด เจดีย์หลวงราชวรมหาวิหาร ตี้จังหวัดละปูน ก็ตี้วัดอินทขิล อำเภอป่าซาง ศรัทธาใก้ตี้ไหนก็ไปร่วมบุญกั๋นตี้หั้นได้ อาตมาภาพก็มีใจ๋ใค่ไป ไปผ่อเอาฮีต ไปไหว้เอาฮอย เฮาต้านตังหลายเปิ้นว่า ของบ่กิ๋นมันจั้งฮูเน่า ของบ่เล่ามันจั้งฮูลืม ถ้าหากว่าของบ่จ้วยกั๋นรื้อกั๋นฟื้น มันจั้งสูญจั้งหาย ฉะนั้นเฮาก็ปอมีเวลาก็ไปกั๋นได้เน่อ สองตี้สองหนสองแห่ง ตี้วัดเจดีย์หลวง จังหวัดเจียงใหม่ และตี้วัดอินทขิล จังหวัดละปูน อำเภอป่าซาง แล้วก็อนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนตี้เข้าชมรายก๋าน ในค่ำคืนนี้ อาตมาภาพก็ขอบอกบุญข้าวสารเน่อ ข้าวสารประจ๋ำเดือนเนาะ ต๋อนนี้ข้าวสารหมดแล้ว ศรัทธาญาติโยม ข้าวสาร ต้านใดจะถวายข้าวสารประจ๋ำเดือนนึ่งกระสอบ กระสอบละ 2,500 บาท ก็ต๋ามแต่เจตนาจะปวารณา ข้าวสารนี้นึ่งกระสอบ ใจ๊ 1 เดือนเนาะ ต่อ 1 เดือน อาจจะบ่เถิง แต่ก็ประคับประคองไป เพราะพระสงฆ์องค์สามเณรวัดโบสถ์น้ำดิบ ตึงพระตึงเณรรวมแล้วก็ 17 ชีวิตตวยกั๋น ตึงขะโยมตวย ก็ใจ๊ข้าวสารแต่ละมื้อแต่ละจังหันก็ปอสมควร ดังนั้นใผจะร่วมทำบุญข้าวสารประจ๋ำเดือนนี้ ก็สามารถปวารณาบุญเดือนนี้ได้เน่อ ในเดือนพฤษภาคมเนาะ อันนี้คืนนี้ก็บอกนึ่งบุญ ก็คือบุญข้าวสารประจ๋ำเดือน สำหรับในวันนี้ อากาศก็ครึ้มฟ้าครึ้มฝน อาตมาภาพก็ดีขึ้นมาละ ศรัทธาญาติโยม วันนี้ก็ไปประชุมตี้วัดพระพุทธบาทตากผ้า เกี่ยวกับโครงก๋านธรรมยาตราเตศสันถี ต๋ามรอยวิถีครูบาเจ้าศรีวิชัย เดี๋ยวอาตมาภาพก้อยมาอู้รายละเอียด ว่าบ่าเดี่ยวนี้ตางบ้านเฮาล้านนาเฮา ก็จะได้มีก๋านจ้วยกั๋นผลักดัน หื้อครูบาเจ้าศรีวิชัยเนี่ย เป๋นบุคคลสำคัญของโลก ด้วยศีลปารมี ทานปารมี อธิฐานปารมี ปารมี 30 ตั๊ด ของหลวงปู่ครูบาเจ้า ดังนั้นตางเจียงใหม่ ละปูน ปี้น้องขงเขต ล้านนา และแถม 10 ประเทศ ก็จะได้มีก๋านยกยอ เอายังกุณศีลกุณธรรมกุณปารมีหลวงปู่ครูบาเจ้าศรีวิชัย หื้อเป๋นบุคคลสำคัญของโลก ก็จะเริ่มในก๋านเดินธรรมยาตรากั๋นเนาะ อาตมาภาพก็จะได้มีก๋านจัดประชุมอย่างแหมหลายอย่าง เดี๋ยวจะมาอู้มาจ๋าหื้อต้านตังหลายได้ฟัง สาธุอนุโมทนาเน่อ ปี้อ้ายนันท์ สบสา แม่บัวพัด สุวรรณมา แม่สุแก้ว คำอ้วนเนาะ แม่สมบูรณ์ มาจ๊ะ โยมแกรน สุพรรณ อาจารย์วัฒนี คุณแม่พิชยา วงศ์พมิตร แม่ไวภาพินี สุกันทร ตี้ได้เข้ามาแล้วก็แชร์รายก๋าน อาตมาภาพกึ๊ดว่า แหมสัก 4-5 วัน ลุงใจ๋กับไอ้แซมก็น่าจะมาเจอกับศรัทธาญาติโยมได้ละ ถ้าฟังเสียงจากวันนี้ก็ประมาณ 70-80 เปอร์เซ็นต์เนาะ เดี๋ยววันตี้ 17 ไปหาหมอแถมกำนึ่ง ต๋ามใบนัดเรียบร้อยแล้วก็ กึ๊ดว่าลุงใจ๋กับไอ้แซมก็น่าจะมาอู้มาจ๋า มาพบมาปะกับบรรดาสาธุชนคนฟังเฮาต้านตังหลาย ในวันนี้อาตมาภาพก็จะเอาเรื่องราวดีๆ จาก เพจหรือว่าเฟซบุ๊กของพลตรีนเรศ จิตรักษ์ เอามาอู้จ๋าหื้อศรัทธาญาติโยมต้านตังหลายได้ฟัง จะอู้เรื่อง สูงวัย อยู่กับโซเชียลมีเดียอย่างไร หมายความว่า ในสมัยปัจจุบันเนี่ย เฮาบ่สามารถตี้จะปฏิเสธในเรื่องของโลกเทคโนโลยีได้ บ่ว่าจะอายุเต้าใดก็ต๋าม บ่าเดี่ยวนี้นะ แต่ก่อนเฮามองว่าก๋านเล่นอินเทอร์เน็ตมันเป๋นของละเอกละอ่อนวัยรุ่น แต่ ณ บ่าเดี่ยวนี้รุ่นไหนก็ติดอินเทอร์เน็ตหมด นี่ขนาดว่า โอ้ บ่เล่น บ่เล่น บ่เล่นนักแกนี่นะ ก็ยังดูยูทูบ ดูติ๊กต็อกเนาะ ฉะนั้นเฮาจะทำตั๋วหื้อมีความสุขกับโซเชียลมีเดียเหล่านี้อย่างไร สังคมออนไลน์ในยุคปัจจุบันได้อย่างใด บ่หื้อมันเป๋นตี้ ปะฮ้องว่าตกไปเป๋นเครื่องมือของออนไลน์ต่างๆ นานาเนาะ พลตรีนเรศ จิตรักษ์ ท่านบอกว่า ในปัจจุบันตี้เฮาจะอยู่กับสื่อออนไลน์ได้ อันดับแรก ไม่ชอบให้เลื่อนผ่าน อันดับตี้สอง อย่าวิจารณ์โดยขาดเหตุผล อันดับตี้สาม อย่าพ่นผรุสวาจา ข้อตี้สี่ อย่าเป็นทาสจ้องจับผิด ข้อตี้ห้า อย่ามีจิตอกุศล และข้อตี้หก ให้ถือคติต่างคนต่างอยู่ อันเนี้ยศรัทธาญาติโยมตังหลาย โอ้ ปี้อ้ายตู่ สุรัตน์ เสาคำ เจริญปอนเน่อ คุณโยมสุดารัตน์ เจือจาน อนุโมทนา คุณลุงสุภัส สืบสิริปุญชัย แม่ไหวว่าหายดีๆ ก่อนเจ้าก็ออกมา เอ๋เหรอ แหม 2-3 วันหายละเนาะ เนี่ย บางคนนี่นะ มาตุ๊กกับสื่อโซเชียลมีเดีย เมามาตุ๊กกับบางทีมันบ่ใจ้เรื่อง เพราะว่าเฮาเสพสื่อนักล้ำไป ก็เลยบอกว่าอันดับแรกไม่ชอบให้เลื่อนผ่าน ในสังคมออนไลน์เนี่ย มันมีตึงดี มันมีตึงบ่ดี มีหั้นหมด บางคนเนี่ย มาผ่อแล้วจ่มๆ ซ้ำๆ โอ้ ผ่อเหรอ มันมาเยียะอย่างอั้น ผ่อเหรอ มันมาทำตั๋วอย่างอี้ ผ่อเหรอ เฮ้ย อย่างใดก็มี ผ่อเหรอ อย่าง คืออันใดตี้มันบ่จับจริตคือความชอบ อันใดตี้มันบ่จับต๋า เลื่อนผ่านไป บ่ใจ้ว่าผ่อเหรอ ผ่อเหรอ ผ่อเหรอ อยู่หั้นน่ะ ก็ฮู้ว่าตั๋วบ่ชอบก็ตึงบ่ไปไหน ตุ๊ลุงสมศักดิ์ว่าใด จังใค่ผ่อ ห่อใค่เต อี้หยัง คนเฮามันอั้นแต๊เหรอ จังใค่ผ่อ ห่อใค่เต อันใดตี้บ่ชอบบ่ต้องไปผ่อเหรอ อันใดตี้บ่ชอบบ่ต้องไปจึ่งผ่อกับมัน เลื่อนผ่านไป เดี๋ยวมันจะเกิดอนิถารมณ์เหียบ่ดาย ฉะนั้นโซเชียลมีเดียเนี่ย มันมีตึงดี มีตึงบ่ดีในหั้นหมดนะ เลือกผ่อเอา เนาะ โยมพานุวัฒน์ ผลมั่น เนาะ สาธุ ผ่อจากตี้ไหนนี่วันนี้ Good morning คุณโยมล่า ทองขัน Get well soon โอ้ วันนี้ไปทำงานไหม วันนี้ Today you go to job คุณโยมล่า ทองขัน สาธุอนุโมทนา โยมแม่จันโสภาก็มาละ อันเนี้ย อันดับแรกเปื้อบ่หื้อเกิดความเป๋นมะเร็งในอารมณ์นี่นะ เวลาเฮาผ่อสื่อโซเชียลมีเดียเนี่ย อันใดตี้มันบ่ชอบบ่ถูกจริตเลื่อนผ่านไป บ่ต้องไปสนใจ๋มัน แล้วอันดับตี้สอง อย่าวิจารณ์โดยขาดเหตุผล แต๊บ่แต๊บ่ฮู้ บ่าเดี่ยวนี้เฮาบ่ใจ้ฮู้ว่า สื่อตี้มันออกมานี่มันแต๊บ่แต๊ ลูกศรัทธาญาติโยมตังหลาย แม่ก็ โยมแม่ผ่องชวี ปาลี บางทีเนี่ย โอ้ ความจริงมันเป๋นอย่างนี้ แต่ว่าสื่อมันเป๋นอย่างนี้ ความจริงมันเป๋นอย่างนี้ แต่เวลาเขานำเสนอเป๋นอย่างนี้ กำบ่าเก่าเปิ้นบอกว่า ต้นเท่าเข็ม ใบ หยังก่อ ความจริงเนี่ยต้นเท่าเข็มเนี่ย แต่ว่าใบมันออกไปเนี่ยเต๋มบึงเต๋มหนองไปหมดเนี่ย อาตมาภาพก็บ่ใค่สันทัดกรณีนะ ต้องถามคุณครูชิดชนก ชัยน้อย กำพังเพยอะ ตี้ว่าต้นสายปลายเหตุความจริงมันมีนิดเดียว แต่คนเฮาเอาไปเล่า เล่า จ๋นมันเกินความจริงไปเนาะ โยมอาร์ม ณัฐพล พินมณีเนาะ ฉะนั้นเวลาเฮาใส่ เพราะว่าเฮาผ่อสื่อโซเชียลต่างๆ เฮาอย่าไปนับได้นับว่า นับได้นับด่าเปิ้น โอ้ ผ่อตุ๊เจ้าต๋นนี้เหรอ โอ้ ผ่อบ่านี่เหรอ ผ่ออี่นี่เหรอ มันไปเยียะอย่างอั้น มันไปเยียะอย่างอี้ บางคนด่าเปิ้นเหง้าต๋าย โอ้ อี้ น่ะก็เปิ้นเลยมีก๋านฟ้องร้องกั๋นนะ น่ะเปิ้นเลยมีก๋านฟ้องร้องกั๋น เพราะว่ากำบางกำนี่มันเป๋นกำหมิ่นประมาทโลก ฉะนั้นเฮาต้องพิจารณาหื้อดี เนี่ย ไม่ชอบให้เลื่อนผ่าน อย่าวิจารณ์โดยขาดเหตุผล แล้วสาม อย่าพ่นผรุสวาทะ หรือว่าอย่าอู้กำตี้บ่ดี Yes, I work at night right now. My sleep time, but woke up and lucky catch and listen to you. อ๋อ ต๋อนนี้กี่โมงอะ What time คุณโยมล่า ทองขัน ตี้ซีแอตเทิลต๋อนนี้ ถ้าอาตมาภาพเดาบ่ผิด ถ้าบ้านเฮามืด บ้านเฮามืด น่าจะใก้แจ้งเนาะ น่าจะใก้แจ้งของตางอเมริกาปู้นนะ ประมาณตี 5 6 โมงหรือยัง เดี๋ยวต้องถาม เดี๋ยวหื้อโยมล่า ทองขัน ต๋อนนี้เช็คเวลา เนี่ย คือเวลาถ้าเฮาเสพสื่อนักล้ำไปเนี่ย มันจะไปโดยอัตโนมัติ มันจะไปโดยอัตโนมัติ กำบ่ดีมันตึงพ่นออกมาบ๊อบบ๊อบบ๊อบ เหมือนละอ่อนวัยรุ่นเขาเล่นเกมเลยนะ ฉะนั้นเปิ้นเลยบอกว่า อันใดก็ต๋ามตี้เฮาผ่อแล้วจะไปฟั่งว่าฟั่งด่าเตื้อ มันจะเป๋นวจีทุจริตนะ บ่ว่าใผก็ต๋ามนะ ต๋อนนี้ 6 โมงเช้าเนาะ ต๋อนนี้ 6 โมงเช้า กำลังจะไปทำงานใช่ไหม แล้วค่อยดูย้อนหลังก็ได้เนาะ Good luck, good job, good money นะ คุณโยมล่า ทองขัน แล้วตี้เหลือมีไหนหมดเนี่ย คุณโยมเสาคำ คุณโยมวิกกี้ หายแซบหมด everyone you come back รายการได้แล้วเนอะ หรือว่าไปทำงานกั๋นหมดแล้ว เนาะ เนาะ อาตมาภาพตึง เนี่ย ฝึกภาษาไปตวย ศรัทธาญาติโยมตังหลาย นี่ อย่าพ่นสิ่งตี้บ่ดีบ่งามออกปาก เพราะว่าบางทีลูกหลานต๋านเต้าตี้เขาอยู่ตวยเฮาเนี่ย เขาก็สะดุ้งนะ บางคนมันย่ามเนาะ โอ้ ง่าวต๋าย อย่าง โห ไอ้หยังมาด่าใผมาเดียวเนี่ย ก็เนี่ยก้า เนี่ย มันเยียะอย่างอี้ไปถูกไปต้องอย่างใด ผ่อเนาะ โอ้ ไปฆ่าไปฟันกั๋นเนี่ย นี่ มันบ่ดี อย่างอั้น อย่างอี้ อย่างอี้ อย่างอั้น เนี่ย บางทีด่าเปิ้นในหั้น มันบ่ใจ้ เนี่ย อย่าพ่นในสิ่งตี้มันบ่ดีออกมา และอย่าจ้องจับผิด จะก๋ายเป๋นคนตี้จ้องจับผิด อย่ามีจิตอกุศล ตี้สำคัญคือต้องต่างคนต่างอยู่ ศรัทธาญาติโยมตังหลาย เวลาเฮาดูในโซเชียลมีเดีย บ่ว่าจะเป๋นศรัทธาญาติโยม บ่ว่าจะเป๋นตุ๊เจ้าพระเณร หรือว่าจะเป๋นใผก็ต๋าม บ่ว่าจะเป๋นวัยรุ่น วัยตี้มันได้เงินเดือน บ่ว่าจะเป๋นวัยชรา วัย สว เนี่ย เฮาปฏิเสธบ่ได้ว่า ณ ปัจจุบันสื่อโซเชียลเนี่ยมันแฮง ฉะนั้นเวลาเฮาดูสื่อเนี่ย เฮาก็ต้องบอกตั๋วเก่าว่า เออ นึ่ง อันใดตี้มันบ่ถูก บ่ต้อง บ่จับจริต บ่จับความชอบ เลื่อนผ่านไปเหีย บ่ต้องเก็บมาใส่ใจ๋อะ มันจะเป๋นมะเร็งในอารมณ์ แล้วเฮาอย่ามัวแต่ข่มวิจารณ์เปิ้นโดยบ่มีเหตุผล แต๊บ่แต๊บ่ฮู้ เรื่องบ่มีแป๋งใส่ เรื่องบ่ใหญ่แป๋งเอา เรื่องบ่ใจ้เรื่องของเฮา ด่าเปิ้นบ่มบ่มบ่ม อันนี้ทำหื้อเฮาจะก๋ายเป๋นคนตี้ว่าติดนิสัยบ่ดีไปเหีย แล้วอย่าพ่นกำตี้บ่ดีออกปาก ละอ่อนเขาจะผ่อ บ่สมบ่เปิงบ่ควร ศรัทธาญาติโยมตังหลาย เวลาเฮาไปอู้บ่ดีบ่งามออกปาก แล้วเฮาลองไป ถ้าละอ่อนเขาว่าแล้วเฮาไปว่าหื้อเขา มันจะย้อนลูก เนี่ย มันจะย้อนเฮานะ เวลาเฮาผ่อเฮาด่าเขา พอเถิงเวลาเฮากำลังนั่งกิ๋นข้าว ละอ่อนเขาเล่นเกม เขาด่ากั๋น แล้วเฮาไปด่าเขา อ๋อ สูเขายังอู้กั๋นกำม่วนกำงัน ผ่อแล้ว อู้กั๋นก้ากำบ่ดีบ่ดัก ก็เลยตี้แม่ลอ แต่ว่าอี่แม่ยังด่าเปิ้นอยู่ในอันติ๊กต็อกปู้นน่ะ เอี้ย มันว่าหื้อกั๋นได้อี้ลูก ฉะนั้นเฮาบ่ต้องเป๋นผรุสวาจ๋าอย่างเงี้ย ผ่อก็ผ่อไป ดักปากไว้หั้น ตุ้มหิเป๋นผู้นิ่ง เนาะ คุณโยมอาร์ม อะหยังนี่ Very good ครับ พระครู speak English เอ๋อ จะธรรมดาเนาะ เออ ก่อนออกอันรายก๋านอัน อาตมาภาพจุดธูปเอาฝรั่งมาลงขอนเรียบร้อยแล้ว สลาศักดิ์ บ้านหัตถกรรม กู่ม่านฉัตรเล็ก เพิ่งเข้ามาดูครับ โอ้ สาธุ อนุโมทนา เออ เนี่ย แล้วก็เฮาอย่าไปมัวแต่จ้องจับผิด เล่นโซเชียลก็เล่นไป จะไปจ้องจับผิดมันมีหยัง ถ้าเฮาทำอย่างเนี้ยแสดงว่าจิตเฮาอกุศลแล้ว แตนตี้เปิ้นจะเล่นเพื่อ เออ หาความรู้ เออ หื้อตันผู้ตันคน เออ บ่หื้อตกเป๋นเหยื่อของคนตี้จะมาหลอกลวง อันนี้ยิ่งเล่นไปยิ่งเป๋นมะเร็งในอารมณ์ไป เป๋นโมโห เป๋นโกธา อะหยังบ่ฮู้ เปิ้นผิดกั๋นตังใต้ เปิ้นตั๋วอยู่จระปีปู้น มันเดือดฮ้อนเดือดไหม้ไปจ่มๆ ซ้ำๆ สะหม้อแก๋งหม้อข้าวขะลังตังเต็ง เออ เปิ้นถามว่าเป๋นอะหยังบ่าเดี่ยวเนี่ย อ๋อ ก็ต้องบ่ม่วนใจ๋เน่อ บ่ม่วนใจ๋อย่างใด ก็เปิ้นน่ะ โอ๊ย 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 ก็มันฆ่ากั๋นแล้วเอาศพใส่รถอะ มันเอาไปตี้โฮงพักอะ เนี่ย สูบ่หันกาเนี่ย มันออกในเฟซบุ๊กเนี่ย มันยังเยียะอย่างอั้น เออ นิสัยบ่ดี บ่ดีเง่า ข้าตึงม่วนอกม่วนใจ๋ คนเฮาเดี๋ยวนี้ใจ๋ไหม้ใส่ละกำ ฆ่าคนเหมือนหมูเหมือนหมา ฆ่าคนเหมือนผักเหมือนผา เออ ข้าวเจ๊าบ่ได้กิ๋นสักกำ นี่ จิตมันเป๋นอกุศลอยู่แล้ว ฉะนั้นต่างคนต่างอยู่ ศรัทธาญาติโยมตังหลาย เรื่องเขาก็เรื่องเขา เรื่องเฮาก็เรื่องเฮา เรื่องในโซเชียลก็โซเชียลไป เนาะ เฮาดูไว้ใช่ว่าใส่บ่าแบกหามเต้าอั้นนะ บ่ต้องเอามาเป๋นมะเร็งในอารมณ์ ถ้าหากว่าเราดูแล้วเอามาเป๋นมะเร็งในอารมณ์เนี่ย เออ บั่นทอน บั่นทอนจิต บั่นทอนใจ๋ ยะถามัคคังคะโต ผ่อแล้วก็ทางใครทางมัน เนาะ เออ ทางใครทางมัน หลายๆ คนนี่ เอาเข้าเข้าป๋งบ่ได้ จิตตกไปปะจิตแพทย์ปู้น เอาเข้าเข้าไปปะกั๋นปู้น โรงเรียนสวนปรุงวิทยาคมปู้น เนาะ โซเชียลเล่นได้ ทุกอย่างเล่นได้ หื้อมันตันยุคตันเหตุก๋ารณ์ แต่ว่าเฮาต้องพิจารณาตั๋วเรา เฮามาดูโซเชียลแล้วอย่าเป๋นมะเร็งในอารมณ์ คุณโยมสาวคาม โยมมิกิทำงานตอนเช้า โยมล่าทำงานตอนเย็น เจ้ากลับมาก็ดึกดื่นเที่ยงคืนตอนเช้า ก็เลยบ่ได้มาฟังรายการ ไม่ได้หายไปไหน โอ้ thank you for you everyone เน่อ เออ ตี้ยังเป๋นแฟนคลับอันเหนียวแน่นต่อรายการ เนาะ สาธุอนุโมทนา หันก่อ คุณโยมบุญมีก็มาแล้วนะ คุณโยมล่าทองขัน โยมบุญมีอินทวังก็เข้ามาแล้ว เออ โยมล่าทองขันก็เข้ามาเฟซนึ่ง โยมบุญมีก็เข้ามาเฟซนึ่ง อันนี้จากซีแอตเทิล โยมบุญมีจากปู้น อะหยังก่อ แขวงหยังก่อ หลวงน้ำทา แม่นก่อ คุณโยมบุญมี หลวงน้ำทา ถ้าหากอาตมาภาพจ๋ำบ่ผิดนะ เออ เนี่ยก็มีไอบ้างเป๋นครั้งคราวบ่ดาย ศรัทธาญาติโยมตังหลาย ก็อาศัยน้ำอุ่นเข้าจ้วยประคับประคองไปเนาะ เอาละ ในค่ำคืนนี้ก็มาอู้ในเรื่องเนี้ย ศรัทธาญาติโยมตังหลาย ในเรื่องของก๋านตี้เฮานั้นอยู่กับสื่อโซเชียล อยู่อย่างไรไม่ให้เป็นมะเร็งในอารมณ์ อยู่อย่างไรหื้อมันเป๋นสิ่งตี้มันมาสอนจิต มันมาสอนใจ๋ สิ่งตี้สำคัญตี้สุดก็คือว่า ตั๋วของเราเองนั่นแหละ รู้ตั๋วของเรา ว่าเราควรจะอยู่แบบไหน ควรจะทำอย่างไร เปื้อหื้อตั๋วของเรานั้นมีความสุขในทุกๆ สื่อ ในทุกๆ ยุค ในทุกๆ สมัย แม่นแล้วเจ้า หลวงน้ำทาหั้นก่อ ช่วงนี้หลวงน้ำทาเปิ้นพัฒนาแล้วเน่อ คนไปแอ่วเมืองจีนนักจะต้องผ่านหลวงน้ำทาเนาะ แล้วก็ไปแวะกิ๋นข้าวตี้หลวงน้ำทา อาหารตี้หลวงน้ำทาอร่อย อาตมาภาพเกยไปเตื้อนึ่ง ก็อยากจะไปอยู่นะ แต่ยังดูเวลาเอื้ออำนวยก่อนเนาะ สาธุอนุโมทนาเน่อ แล้วอย่าลืมเน่อ บุญตี้อาตมาฝากไว้ในค่ำคืนนี้ หนึ่งบุญคือบุญข้าวสารเนาะ ต๋อนนี้ข้าวสารตี้วัดอาตมาภาพหมดไปแล้ว ใครจะร่วมเป๋นเจ้าภาพข้าวสาร 1 กระสอบ 2,500 บาท ก็สามารถร่วมได้เน่อ บุญประจ๋ำเดือนพฤษภาคม สำหรับในค่ำคืนนี้ โชคดี ราตรีสวัสดิ์ 111 บุญรักษา